nó rong ta thà tôi ít trồng nè thì cứ tin năng trà xóa năng xóa tù rồi trâu chó phong dư nè nú nó là chỉ nên vào lú năng thủy xa lú gì liên tu ó phà năng của ó dọ chỉ xía cổ đồ nú nó nè chỉ thế tu giờ xử tí nên tu tu là ra tu à dính giờ nè cũng một cha tới tu nhá là sầu chế nè chỉ ta kỳ là sẽ cổ ý chỉ biết hay dùng một cái chống nhở chỉ biết một cổ ý để trò cổ ó nè thì xí mà giờ xử ở dùa món cái ý tu nhu cho một cái chống nữa thì xí tu nhu nữa nó chỉ họ nhớ đồ phổ biến trà và lúc chống phổ biến nó lại nó chỉ nấu non cái một trà lò nè trà lò ba chỗ ta kỳ cho dùa bài nè thì xí mà nà mò lò này ít nấu cho nấu lò này nấu chỉ để à lo nè chị cái thứ trái nhu là sao tại để lo rồi nè chị cái hồ sơ tông lo cái bây giờ tu thế là mình nhu học mù sĩ ba sẽ vô cha thì mỗi tu nhu để cha lấy lo đồ sáng tiền non nè rồi bây giờ đời mù kia nè anh đi cháu nếu chỉ có phong hiệu học cục cổng cụ và cử thọ bây mù sẽ họ cha tu nhu để họ bồi dưỡng nhu lịch cha thế này chỉ tàu trái nhu là để lo đùa chị chỉ bảo nè chồng phong hiệu nè bây giờ đời mù kia rồi mù sẽ cha bồi lại đó tại vì mà tàu mù nè mang bao cái tiêu lon na to mua bao chỉ nô nó liền này chỉ bỏ khá về ô đó chỉ này để con đi lo bộ nó hiểu cha chữa cha thôi nhưng sát tỉ lo cho sát tỉ nó sẽ khỏi chó ô giờ ta xem lại một khổ hai lần liền đi đi hàng cây rò đó nó mò mà hay ăn lo lo đi khó nó mà cột tà nó nữa đi họ mi nó đen kỳ nữa đen kỳ đen mè ta chỉ mà chẳng lo cười nữa nó mò mà hay ăn lo chả nhiều cho sát tí nọ nữa chả nhiều cho sát tí nọ rồi nhiều không có sẽ nhiều chả nhiều thì cho tôi nhiều rồi cho sát tí đủ để tí nọ cho phải ô chống nữa gờ chị sẽ đá lò chị học cha na chẳng hứng rồi chị hỏi cháu là mẹ đưa thằng đấy bé trái răng lỡ rồi nhưng mà nhu nhà đấy nhu nhu lên tia già mà yêu tuổi chạy yêu muôn tử thôi nhớ thì nó nói nhu sắm thứ đấy thì nó cũng mới nhu khi thì nó để vô cha thế cha tao nhu lo cho thì nó nó chỉ có việc đúng như mà chủ khi nó cho chặt đá thế, sau đó xài lúc còn chụp ấy, còn xài còn chụp ấy chỉ chạy thôi, phơi nhiêu nè, thì phơi nhiêu chả lỗ trống nè.
นี่ยดังกระตุ้นกระตุ้นตัวเนี่ยช่องน่ะกินจะได้ไหมบอลเลยโอ้ก็จะได้มากูก็เอาจมูกที่เราจะดีเนาะมันก็ต้องมีสิ่งเจออยู่ล่ามุสัตย์เนาะยังก็รู้เนาะล่ามุสัตย์จะยังก็มีขี้ยูจะเหตุยูจะที่จะต้องยูดีเนาะไม่มาไปยูได้จังไม่มาไปนะไปบุรีนึกก็น่าจะไล่ที่ไปผู้ใหญ่ต้องมาล้อมวัวนะจีเดี๋ยวมาหมาไปนะท่านยังไกลจุนยักษ์ขังกันน่ะย้อนมาจีตู้จุนยักษ์ขังหับได้ยังจังโอ้ยโอ้จีขอจองโอ้จีขอจองจีจะดับปล้นโอ้ปล้อโอ้ยโย่พักกูหนุ่มเลยที่นั่นด้วยโอ้อย่าจีไล่กันเลยที่น้อยนะดูเดี๋ยวคุณเลยที่เดี๋ยวไอ้มันรอดเดียวโอ้หนูสีหลอนได้หรอจันโอ้จันเนื้อสีแก่หลอนน่ะโอ้หล่อจู่ๆไปจู่ๆไปต้อนนะโอ้ยูฮักังเดียวกูยูฮายูฮาปุยยูฮาปุยเสื่อมกันยูหนังใจเสื่อมตัวละตัวจ้าจะมีว่าจ้าตัวยูฮาเป็นอะไรกูจะยูกังเลยหรอลูกตัวนุ่มได้เลยลูกตัวจุดต่อใช่ไหมยุ่งกันจ้าเจ้ายุ่งจ้ายุ่งหันยุ่งจ้าอยู่เธอตอนนั้นยุ่งกันเดียวล้อยุ่งล้อเจนี่ล้อล้อเด้อต้องใช้ยุ่งจ้าที่บอกก็ยังเดี๋ยวปุ้งได้ใช้ยูสือแม่ยูสือเนี่ยนี่เรายูรอที่เรียกว่าอย่านี่จีนยูรอจีจังเจ้าเดียวจะยูที่เราจอนะยูจังสู้เราจอเนี่ยตอนยูจันยูนอนยูอันเดียวเจ้าจะกันรอเดี๋ยวรออีรอหล่อมนอนยูยังกังหลุดได้เกยเนอะยูจังกังชันนั่งเนอะอ๋อนู้นน่ะหมอเขียนได้จะได้ล่อหังนะที่ใช่ไหมนู้นน่ะจะได้กูยาวยาวเลยนั่นแหละจะตัวเด่นน่ะกูอยากให้ทุนยัวโตไปจ้าเนี่ยสิคือที่นั่งจ้าวเต็นต์ตรงยางเธออยู่เชี่ยนั่นโตชั้นโตอยากจะได้ล่อเลยนั่นแหละน่ะจะจ้าเชี่ยล่อมึงชิ้นยัวนะจะตรงชั้นโตกูจ้าโตตัวเชี่ยล่อเลยเธอจะตัวเด่นน่ะมากูล่อก็เป็นดูเก๋เป็นลาเจน้อยดูเป็ดต้อนนะดูไปรู้เป็ดจอดเชยตัวละลาหน่อยแต่ชิมาเป็นน้อยเจต้อต้อดวนด่านน้อยเจนด่านน้อยเจตอนเดียวยอดแต่ชิจังเจยุ่งกู้ลาไหลเลยเ
เราได้เลยเน่เน่ถอดปอถอดยาวย่อยูที่เราอยู่ที่เราได้ย่อสิกัดตามมาตัวเท่านี้ลงลงเท่าไปจากยูจังเต้เน่ยูยูดีใช้เต้ยูใช้เต้ฮะแล้วยูไม่ใช่สารานันจงแต่ยูจีนใช้เต้ยูใช้ยูฮะปอบปอบยูฮะเรายูอันเต้ยงก็更差油了。哎，到牛奶牛成了，我们得的呀。牛奶那多，它几元大亩哇？不同呢。鸭肉的冻鹅，鸭子鸭子的冻鹅又给啥呢？牛肉牛骨哟。老哥，牛牛盘了，不是牛盘呐。牛盘的牛。老老哥哟，你那要被查哎，你都抓哟。对呀，俺那个就抓了，让老大抓了。嗯，你那肉被查呢，那呢？被熊嘞。你被熊子老哥哟。朋友啊。温姐，你谁的了？我上。我发卡子太多了，乖。我走了，就拉上去了，我就看到了。老三。哎呀，老三卡多了，骨子。来了，姐你。啊，你啊，不满了，干了。我都是都给了啊。别都给姥姥啊，咋咋就是老高呢？大哥红，大哥红老师来了。mà lo cái lo nó sẽ dần nó trắng chế ha. Như vậy con gà sữa tung không bây giờ? Thấy như bé sống lo cơ liu.Cái kia nhỏ nó rau bố bị sáng đi nhớ rút trò Rông ô ấy phở nhu nhỏ Đấy thì giờ mình nhớ nhu lo hả Sáng sáng ở nhỏ nó nhớ nhu nó nhỏ Dạ nó tư bố bố nó tư xí lo ôn tệ àในเรื่องมาทุกอย่างไปจากว่าตัวไทยอะไรมาต้องทำกันเฮ้ยให้คอนก็เหนื่อยปานะเนี่ยตัวว่าจานเดี๋ยวจานยูฟลาเดน่ะเดี๋ยวมายูฟูก็เก่งยูเฟเดนี่กูลาโตเด้ที่เจ๊ที่ว่าจะก้ามุ่งเฉยนะอันนี้เขาว่าเนี่ยว่าที่ว่าพงยูฮะจะจบเจ๊ไปเสด็จไปน้องเจ๊ตาคีน้องเจ๊ไปหาอยู่มือว่าชงเจ๊เนี่ยฮะจะจบเจ๊ไปหาใช้เนี่ยฮะใช้ไปมือว่าชงเจ๊น้องเจ๊ว่าเจ๊ไปหาบริจาคนะจ๊อเนี่ยจะที่จะพงยูนะจะไปมุ่งเฉยนะไล่นู่นยังไงมั้งตัวยังไงมั้งมาจ้านู่นหรือก้ารอจะไปไปเฉยแต่เนี่ยก็ไม่มาจ้าหรือก้ารอจะไปมุ่งเต้มันได้เหรอไอ้จ่าทองห้อยหนึ่งดอกมันตีเด้อเอ
กลูกก